别的孩子放假都玩手机，你怎么不玩呀？你懂啥呀？你把钱和香蕉放在猴子面前，你猜猴子会选啥？这还用猜呀？那肯定选香蕉呗。对呀，猴子永远都不知道钱可以买更多的香蕉。那你把书和手机放在我面前，我虽然很想玩手机，但是我只能选择书。你知道为啥不？为啥呀？因为我知道有了知识可以买更多的手机，也有更多的时间玩手机，但学习的机会只有一次。你明白不？行，你厉害，你厉害。咱这叫心中有梦，眼里有光，脚下有路，才能未来可期。说得对。哟，行啊你。只有耐得住寂寞，才能守得住繁华。你懂不懂啊？你是不知道。啊，行，你厉害，你厉害。你奶奶家啦？他打嘅 video တွေကိုလူတွေအများကြီးကြည့်ကြပေမဲ့ဘယ်သူမှလည်း like မပေးဘူး follow လည်းမလုပ်ကြဘူးစိတ်ဆိုးတယ်နော်တာတာကိုတကယ်ချစ်ရင်အခုချက်ချင်း like ပေးပြီး follow လုပ်သွားကြဦးလို့မို့ရင်နောက်ဆုံး video မပြတော့ဘူးဒါပဲ